Burutta Kapuram Jalla, Amatram Buddhi Gundalaga, Prabutuaniki, Tadana, one in Labo Manar, Rundu and Lupal Chetlebeker. In Yayaman and Maladutuna. Ingo Pakamir of Sarju say, Yavaratan in the Murmidation of a Paika Vicham. Yeravay Vinci Abe Kedil B. Vicham. I drew our rosary and under camp bit in Tarata. Into one pitcher of the Navy, into BM Bampichi, Woka Muru Kedil Kandipa Pichi, Woka Muru Kedil Bangala Dompolichi, Ingo Pakana, Rende Kedilu, Ulipai Lichi, Woka, Arda Kedi, Wantanuna, Arda Kedi, Sakara, Ademari, Indula, currently Chusan, Alan Tavalaki, I will later look Kerisana, Luchitanga Icham. Even Nichi, Koragail, Darlaberi Potante, Yavari Kavala Korukundi, Renduru Parika Koragail is Sound JP, Renduru Parika Koragail Sarafaraja is Padirozulu. Rasola Pantrani Sukhana Betan, Idikakunda, Nalu Vail in the Padmali, Lupal Kutumar, Kartisa and Jason. Ademaringo Bakanjuse, Chinachanavalu, he put gas away in the Sana Boy in the Lapada, Inclover Juse. Biru Abu Indi, or like Kuruko Algada, Kuruko, double record Josai, Intla Bordundi, Bordoro, Walde, Nituna, Isu Moscona, Intla Boscuri, Telanaga, Parakunarente on a Tuesday, Munda Taraka Pota on the Jordan and Mikil Jostana, or Baval Jusinabu. Kasar Lavanar, Woda Tavares and Aprobotum, Better Gatara, Panji Kunda Vilisar. Adikar Entrang over Valid, Namakan Galipichalid, then as choosing a Puchala bodies in the Manawatan Kadan and Marokasar with Jeff Jessuna. Wala Paris Samar Gonte, Ipra Chutupaka Valandu Protocoli, Bed Sheet Lura Live, Nenadutuna, Yamatrame Prabutuite, Oka Rundu Bed Sheet Lu, Wala Protoco Daniki, Chenitan and Nipuente, Danica Padukura was staying near Pachiana Liz and Adutuna. Indubana put the Kulipenai, a Kotal Motombari, Valakurnali, Rodumirundala, in temporary Indulera, Eva Potnego, Illuvati Chavaku, Indes Abai, Pravota, Kunda, Lezan, Maranda Rutuna, Paripal in Jarhatuna Rutuna, Idiana Pravotana Rutuna, Ademar Chenitin, Apara, Isaki, Apara Lantana Pote, Walakandaragura. Yerava will do Palu, Palai will do Paradisa and Jesse, Malla Valandriki, while the Aparan Jeskure Varako underground Nam. Small scale industry, big industry Buddha, while Andreguru Kotatisa and Jesse subsidy, Malla while the revival in Taravatane, Valney, underground day, any Jesse insurance in a picture. Erosion and Hotel Jeptana, Nina Eros morning in Jose. What if Pantagoka put in all your Lupal actor, he say, put on the pun into the eyes of Lupal Jeser, Tagichari, Mukshamantri. Padre, you put in go Marge Padre, Mirvari Pante, then do not remember me. Mirvari Pante, but the Epanta Saragra, you put aquaculture, Razor, Motto, Padilashil in Java, Shuba Indi, Leona Konava, Nastapa in Chava, Yamatar to Narmiru. What happened to the Surbanga Matar? And they put Nijim, everybody is the Danyan Rudra, Manasamatu, Dusar Miru, Danyam Miru, Kapu, General Bond, and very good to get to Porari, make a subsidy pitcher. Ipuru, Mieka, Dean Clover, Commission of Gotter, and Bell and Tagalisi, Yakar Doja Skunar. Even you say, Mana Balahinatani, Manakunda, Ibundi, Asaraga is going to Venni Jeskunar. Then out of Japan, aquaculture revived Chayali. Here also owned the aquaculture. While Andruk Mamutu Nastabote, Mali Petubur Petlakabote, Chara Nastu Ostundi, Anchana Indi, Ipre Tamil Jutanadu, current charity that live in Ipudbilu and Pisunar. Idekarandi, Motangalisi, Urli, Prantalu, Undubera, Kotro Pailu, aquaculture, Panta Nastabote. దాని పైన చాలా మంది వేలాది మంది ఉపాధి ఉపాధి కలుగుతా ఉంటే దాన్ని పట్టించుకునే పరిస్థితులు లేరు అందుకే నేను చాలా స్పష్టంగా నష్టపరిహారం
ఎకరాకు ఒక 50,000 ఇమ్మని చెప్పి అన్నాను. అది చాలకపోయినప్పుడు కరెంట్ అవసరమైతే డిఫర్ చేయండి, ఒక సంవత్సరం రెండు సంవత్సరాల బిల్లు కట్టక్కర్లేదు అని చెప్పి చాలా స్పష్టంగా హామీ ఇవ్వండి. రెండోది మళ్ళా అక్కువ రైతులు కోలుకునే వరకు వాళ్ళకు బ్యాంక్ లోన్స్ ఇప్పించండి, వాళ్ళకు వడ్డీ లేని రుణాలు ఇప్పించండి, అవన్నీ చేసి వాళ్ళని ఆదుకోండి. ఇక్కడ గిరిజనులు ఉన్నారు, ఒకప్పుడు ఐటీడీఏ పెట్టాను, వాళ్ళ కోసం నేనే పెట్టాను. అప్పుడు ఈరోజు నేను అడుగుతున్నా ఇక్కడ ఉండే ఇండ్లన్నీ అక్కడిని ఆ గిరిజనులకు శాశ్వత బిల్డింగులు పక్కా బిల్డింగులు బ్రహ్మాండమైన బిల్డింగులు కట్టే వరకు వాళ్ళకి ఆల్టర్నేటివ్గా ఇచ్చేయండి. వార్ ఫుటింగ్లో 150 మందికి ఇండ్లు కట్టించమని డిమాండ్ చేస్తున్నా. ఒక 5-6 లక్షలు పెట్టండి, ఏమవుతుంది? ముఖ్యమంత్రి మాట్లాడుతున్నాడు 30 లక్షలు ఇండ్లు కట్టామని. 30 లక్షలు ఇండ్లు కాదు, అగ్గిపెట్లు కడుతున్నాడు, బాత్రూములు కడుతున్నాడు, అది కూడా గట్లా. నేనిచ్చిన వంట గ్యాసే, ఆ రోజు మనం కట్టిన ఇండ్లే. ఆ ఇండ్లకు 10,000 రూపాయలు, 15,000 రూపాయలు, 20,000 రూపాయలు కావాలంటే ఆయనకు దేనికి 20,000 రూపాయలు ఇస్తే నీకు పట్టా ఇస్తానంట. ఈయన పట్టా ఎవడికి కావాలి? పట్టా లేకపోతే ఏమైపోతుంది? నేను అందుకే చెప్పా, ఎవరు కట్టద్దండి. రేపు 20,000 రూపాయలు పెడితే ఈ ఆనందం దగ్గరకు వచ్చి మీ ఇల్లు పట్టా ఇస్తాం, మీరు కూడా 10,000 రూపాయలు కట్టమంటారు. నేను మళ్ళా మన గవర్నమెంట్ వస్తుంది, వస్తానే మొదటి నెలలోనే అందరికి పట్టాలి పిస్తా. ఒక్క పైసా ఎవరికి కట్టద్దండి, కట్టాల్సిన అవసరం లేదు. ఇది మీ ఇల్లు, మీ సొంతం, మేము కట్టించాం, జగన్ రెడ్డి కట్టేలా. అందుకే మీరు ఎవరు కట్టాల్సిన అవసరం లేదు. నేను అందుకనే ఈరోజు ఇక్కడికి వచ్చింది. ఇప్పుడు ఇక్కడ ఉండే యానాదులందరికీ హామీ ఇస్తున్నాం. మీ కష్టాలు చూసా? నేను కష్టాలు చూసి వెళ్ళిపోవడం కాదు. నేను అందుకని ప్రతి ఒక్క కుటుంబానికి ఎన్టీఆర్ మెమోరియల్ ట్రస్ట్ ద్వారా 5,000 రూపాయలు ప్రతి ఒక్క కుటుంబానికి ఆర్థిక సహాయం ఇమీడియట్గా చేస్తాం. మొన్న కూడా మొదటి రోజు మీకు భోజనం ఎన్టీఆర్ మెమోరియల్ ట్రస్ట్ పెట్టింది. అక్కడి నుంచి ప్రభుత్వం కంపల్సరీగా మీకందరికీ ఇంటికి 50,000 రూపాయలు ఆర్థిక సహాయం చేయాలి. మీ ఇండ్లన్నీ పనిచేసే పరిస్థితులు లేవు, ఒక 50,000 రూపాయలు ఇచ్చే పరిస్థితి రావాలి. సురేష్ గారు, అదే మాదిరిగా ఇప్పుడే మీరు చెప్పిన వీళ్ళందరికీ ఇళ్ళు కట్టేయాలి. ముందు మనం ఆర్థిక సహాయం చేస్తాం, ఆ ఇండ్లకు ప్రత్యేకంగా అందరికి సహాయం చేయడం కోసం నేను ఒక ప్యాకేజ్ ఇచ్చాను. అవన్నీ కూడా గవర్నమెంట్ చేయాలి. అది చేయకపోతే మళ్ళా ఫైట్ చేస్తాం, పోరాడతాం, వదిలిపెట్టే పరిస్థితి లేదు. మీకు న్యాయం జరిగే వరకు ఇక్కడ శ్రీనివాసులు ఉన్నాడు, నేను కూడా మానిటర్ చేస్తా, ఆయన ఇక్కడే ఉంటాడు. నియోజకవర్గంలో మీ అందరికీ న్యాయం జరిగే వరకు మీ తరపున ఆయన పోరాడతాడు. నేను కూడా ఒక లెటర్ పంపిస్తాను, జిల్లా పార్టీ కూడా ఆదేశాలు ఇస్తున్నా, వాళ్ళు పోరాడతారు. నేను రేపే చీఫ్ సెక్రటరీకి రేపు వెళ్ళి ఒక లెటర్ పంపిస్తా. అక్వా రైతులకు ఏం చేయాలి, అదే మరి మత్స్యకారులకు ఏం చేయాలి, గిరిజనులు ఎవరైతే యానాదులు ఉన్నారో వాళ్ళకి ఏం చేయాలి చెప్తాం. ఇక్కడ సురేష్ అనే వ్యక్తి చాలా బాగా పోరాడు, ఇద్దరిని కాపాడాడు. అలాంటి వ్యక్తికి ఎన్టీఆర్ మెమోరియల్ ట్రస్ట్ ద్వారా ఒక అప్రిసియేషన్ సర్టిఫికేట్ కాకుండా కొంత నగదు డబ్బులు కూడా ఇచ్చి ఆయన ప్రోత్సహిస్తాం. అలాంటి వ్యక్తులు ముందుకు రావాల్సిన అవసరం ఉంది. అది కూడా ఒక అకేషన్ తీసుకుని ఆయన కూడా న్యాయం చేస్తా అని తెలియజేసుకుంటూ మరొక్కసారి ఇక్కడికి వచ్చినప్పుడు మీ కష్టాలు చూశాను, బాధ్యత లేని ప్రభుత్వ విధానం కూడా చూశాను. ఈ ప్రభుత్వానికి చలనం లేదు, ఈ ప్రభుత్వం నిద్రపోతును నటిస్తా ఉంది. నటించే ప్రభుత్వానికి హెచ్చరిక చేయాల్సిన బాధ్యత మనందరిపైన ఉంది. దానికి మీరు సిద్ధం కావాల్సిందిగా మరొక్కసారి అందరిని కోరుకుంటూ అందరికీ నమస్కారాలు. జై హింద్, జై తెలుగుదేశం. చేసే పరిస్థితి కూడా లేదు. బురద వచ్చినప్పుడు 150 ఇళ్ళు అనుకుంటాను దగ్గర దగ్గర ఈ గ్రామాల్లో, యానాది ఇళ్ళన్నీ చుట్టుపక్కలన్నీ ఉన్నాయి.
వాళ్ళందరికీ ఆ 150 ఇళ్ళు బాగు చేయదు ఎంత సమయం పడుతుంది? వాళ్ళు మనుషులే, ఒక పూట అర పూట భోజనం పెట్టారు తప్ప వాళ్ళని ఆదుకున్న దాఖలాలు ఎక్కడా కనపడడం లేదు. కదా అని అడిగితే ఒక 2000 రూపాయలు చేతిలో పెట్టారు, మీ కర్మ మీరు అనుభవించమని చెప్పే పరిస్థితికి వచ్చారు. నేను ఆ విషయాలు వాళ్ళ ద్వారా వింటాను. రెండోది అక్వాకల్చర్ రైతులు ఉన్నారు, ఆ రైతులు మొత్తం సర్వనాశనం.